everyone. Bonalu festival is said to be celebrated in Telangana state. So today we have Dr. G. Anjaiah Garu from History Department to speak about it. So tell us about the origin of the festival. Where did it start, when did it start, and how did it start? Festival of Bonalu, which generally everybody believes, seems to be only known to few people in this region. But when we are looking into the historical information, in inscriptions or the local literature, there is no specific information about Bonalu. But in Indian culture, right from Indus Valley times, we are having the references about the worship of mother goddesses. And regarding the Telangana Bonalu, after the formation of Telangana state, now it became a worldwide well-known festival. But during the period of ancient or medieval times, there are no references about Bonalu festival. One strong belief is that one Suriti Appaya, who worked in the British army during the period of Third Nizam Sikandar Jah, who ruled between 1803 to 1829. This gentleman was working in British army and he was at Ujjain Mahankali temple in Madhya Pradesh. It is believed that during that period, Hyderabad state or Nizam state seriously suffered with a deadly disease known as cholera. And Suriti Appaya took a vow to Ujjain Mahankali that if my state people get cured, I will definitely construct a temple for you in my city, that is Secunderabad or Lashkar. Accordingly, his wish was fulfilled, and after his return, he constructed a small temple in the regimental bazaar, which was not opposed by the ruling dynasty or the Nizam of that time, Sikandar Jah. And except this, in Telugu literature, there is no reference about this Bonalu festival. And the recent research, whatever is carried in different departments, in the Department of Telugu or History or Sociology, also it is very clear from 1815 onwards only, this festival became very popular in the Hyderabad and Secunderabad cities. So, what is the significance of the Bonalu festival? Yeah. Importance, like? Definite. The unique significance of this Bonalu festival, even though it is 204 years old festival, to the people of Telangana in general and people of Secunderabad and Hyderabad in particular, this festival unites all the castes and creeds during the month of Ashadam. And as we know that the rainy season starts from June 7th onwards, or Mrigasira Karte, and after the lapse of 1 month, because of the change in the weather and because of the rains, the entire climatic conditions get changed. And in order to save the young kids and young people from the all types of natural calamities, generally elders in the family prefers to offer a bonam or a saka to local mother goddesses. So the Secunderabad Bonalu gained popularity in the course of time, and in 1953, after the emergence of Andhra state, the end of Burgul Ramakrishna Rao's rule or ministry in Hyderabad state, the government took the responsibility of maintaining the present Mahankali temple, and as on today we are seeing that it became, after the formation of Telangana state, now Bonalu festival became the state festival. The unique significance is, it is not for a particular family. The entire festival goes on for the prosperity, peace and good health of the people of entire state or entire region. This is something very unique.
And from medicinal point of view also, the different types of food which the woman cooks with great care, they cook the rice with jaggery, with haldi or turmeric or paspu, and also they prepare some kind of curd rice. And they decorate the bonam with all types of what we can say, kunkuma, paspu, and also biyam pindi. And they ties the neem leaves to that bonam. So a bonam consists of three steps. First is big size pot, mud pot is preferred by the woman. And second is little smaller size. And third one is for jyoti or deepam. So the uniqueness or the unique significance of this bonalu is, now it is not only confined to the Telugu people of present Telangana state, but my little observations and discussions with my friends in present Karnataka, Tamil Nadu, and also with the sister state, that is Andhra Pradesh, definitely throughout the year, one day or other day, they offers a bonam to the local mother goddess. And in the case of Telangana region, not only during the month of Ashadam, in my in-laws district, that is Girmajpet in Warangal, they celebrates Bonalu festival in the month of Shravanam. And I interacted with my student Manorama, who is working in a school. She said that in our Adilabad, only limited upper caste people prefer to celebrate Bonam or Bonalu festival. And most of the village people keep themselves away from the preparation of Bonalu. They visit the temple with Saka Chembu. That Saka Chembu contains water and mix up of what we can say, that salla, that is perugunilu, okay. And even bellam nilu. So instead of touching kallu, which is very famous for Saka, yeah, but those who don't want to touch the kallu, they will offer this mixed water of curd and jaggery, right. And they will also put this neem leaves in that. So this most important significance is, it represents the culture of a particular region, people living in that particular group. So this is the uniqueness of Bonalu festival. So is there any special process in the preparation of bonam, so like steps to be followed? Yeah, I will explain. As far as my memories goes back to my schooling days, I used to observe my mother preparing the bonam. But a very small size bonam. In the morning hours only, the women used to get bath, and after that they will sit for preparation of bonam. Well in advance, they ask the men to get the mud pot from the house of Kumari, and he will ask for katnam. I still remember my father gave 75 NP barana for kunda. But now you see, in Hyderabad, it is very difficult. Not less than 101, you won't get a mud pot. Yes. So, after getting that three different sizes of pots, they will clean them with pure water. Bavi nilu, urlaite, ikramana nala nile. Then they takes a white pure cloth to make that pot to be cleaned. Because they are going to put cooked rice inside, no, that big, yes, pot, and they will put all types of kunkuma, paspu, biyam pindi toti alankaristaru aa mood kundalanu kuda annitikante pedda kundalo villu vandinatvanti paspesi vandinatvanti annamu perugu toti kalipinatvanti annamu ade vidhanga bellam toti vandinatvanti annamu పాయసం అంటున్నాము ఈ రోజులలో, మారిపోయింది టెర్మినాలజీ. ఇవన్నిటినీ అందులో మూడు కుప్పలుగా పెడతారు. కోయి కూర, గ్రీన్ లీఫీ కర్రీ దే విల్ కుక్. అందులో ఉల్లిగడ్డలు కూడా ఏమేయరు, జస్ట్ దే విల్ పుట్ సమ్ లిటిల్ ఆయిల్, దే విల్ మేక్ ఇట్ ఫ్రై, దట్స్ ఆల్. అండ్ దే విల్ కీప్, దట్ ఈస్ మస్ట్. కోయి కూర లేకుండా బోనం వెళ్ళదన్నమాట. అండ్
After completing that decoration and putting all these cooked food items in that big size pot, in the second pot also, that second pot, rondo kundanu kuda manchiga alankaristaru, daniki yapa kommalu, yapa ribbalu, tarvata endante mana poola toti kattin tarvata. Third one lo koncham anta annam estaru, meeda chinna moota untundi pratidaniki, aa moota meeda inka vallu pratyekanga tayar chesinatvanti దీపాన్ని వెలిగిస్తారు. అండ్ ఎప్పుడైతే మొత్తము బోనం తయారైతుందో, ఎవరంతటా వాళ్ళు బోనం తీసుకొని వెళ్ళరు, గ్రామాలలో అయినా ఇప్పుడు పట్టణాలలో అయినా, కనీసం ఒక 5 మంది 10 మంది కలిసి కంబైన్గా వెళ్తారనమాట. అండ్ ఆ బోనం తయారైన తర్వాత కూడా ఒక ఆచారం ఉంది. ఏంటంటే బోనం ఎత్తుకునేటటువంటి స్త్రీ పవిత్రంగా ఉండాలి. తర్వాత ఏంటంటే ఆమె సుమంగళి అయి ఉండాలి. అమ్మాయిలు కూడా ఎత్తారు బోనము, పెళ్లిగా అన్నటువంటి అమ్మాయిలు కూడా బోనం ఎత్తారు మొక్కు తీర్చుకోవడానికి. ఈసారి బోనం ఎత్తే నెక్స్ట్ ఇయర్కి అమ్మాయికి పెళ్ళి అయిపోతే బాగుంటుంది అన్న ఆచారం కూడా ఉన్నది. సో ఈ బోనం అంతా తయారైన తర్వాత ఆ ఉన్న 5 ఇండ్లో 10 ఇండ్లో వాళ్ళు మాట్లాడుకుంటారు ఇంకా బయలుదేరదామని. ఆ బోనాన్ని ఇంటి యజమాని తీసుకొచ్చి ఎవరైతే బోనం ఎత్తుకుంటారో దాన్ని కుదురు తయారు చేస్తారు. ఎందుకంటే ఆ బోనం చాలా జాగ్రత్తగా మోసుకెళ్ళాలి టెంపుల్ వరకు కాబట్టి. ఆ కుదురు బట్ట కూడా చాలా నీట్గా సాధ్యమైనంత వరకు ఏంటంటే ఊర్లలో అయితే పద్మశాలి స్నేసినటువంటి షెల్లను తెచ్చి చుడతారనమాట, కొత్త షెల్లం ఏదైతే ఆ బట్టను పెట్టారు కుదురు చేయడానికి. దెన్ ఎప్పుడైతే వీళ్ళంతా రెడీ అవుతారో ఆ 4-5 ఇండ్లు 10 ఇండ్ల వాళ్ళు ఆ ఇంటి యజమాని తెచ్చి బోనం పెడతారు. తర్వాత యజమాని ఏజ్లో పెద్దోడైనా చిన్నోడైనా ఆ బోనం ఎత్తుకున్నటువంటి అమ్మాయికి కానీ అడపడుచుకు కానీ భార్యకు కానీ తల్లికి కానీ నీళ్లతోటి సాకబెట్టి కాలు మొక్తారనమాట. సో ది క్వశ్చన్ ఈజ్ ఇండియన్ కల్చర్లో ఉన్నటువంటి గొప్పతనం అక్కడ మనకు అర్థమవుతుందన్నమాట. అంటే నేను ప్రయత్నం చేశాను నిజంగా అన్ని వర్గాలలో ఇది ఉన్నాదా అంటే, మా ఊర్లో అందరికంటే ముందు మా పటేల్ గారి నరసింహరావు గారి బోనం వెళ్ళేదన్నమాట. ఆ తర్వాత కోమట్లు బోనం చేసేవాళ్ళు కాదు, ఏందో మరి యూనిక్నెస్. ఇక్కడికి వెళ్ళి ఒక 42 కిలోమీటర్లు మా ఊరు శివానగర్ అని పటంచూరు దగ్గర. తర్వాత ఈ పెరికలు కానీ ముదిరాజులు కానీ మున్నూరు కాపులు కానీ రెడ్లు లేరు మా ఊర్లో, వాళ్ళ బోనాలు వచ్చేటి. చివరిగా ఈ రజకాస్ చాకల వాళ్ళ బోనం వచ్చేటప్పుడు ఒక ప్రత్యేకత చూసేవాళ్ళం. ఏంటంటే వాళ్ళ బోనాలన్నీ కూడా లైన్గా వస్తే మొత్తము చీరలు ఉతికిన చీరలు పరిచేవాళ్ళు అనమాట. వాళ్ళు మాత్రం ఆ రోజు బోనం ఎత్తుకున్న వాళ్ళు భూమి మీద నడవద్దు, ఆ చీరల మీద నడుచుకుంటూ అమ్మవారి గుడి దాకా రావాలి. ఇంకా అవన్నీ అయిపోయిన తర్వాత దే విల్ గో బ్యాక్. అంటే ఇక్కడ మనము చూస్తున్నటువంటి విషయం ఏంటంటే ఎలా మారినటువంటి ఈ సాంకేతిక పరిజ్ఞానం లేక ఈ అడ్వాన్స్డ్ లైటింగ్ సిస్టమ్ మ్యూజిక్ సిస్టమ్ ఇవన్నీ వచ్చిన తర్వాత డప్పులు మాయమైపోయాయి. ఈ ముఖ్యంగా అంటే ఈ బోనాలప్పుడు ఒక రకమైనటువంటి తంతు నిర్వహించేటటువంటి ప్రత్యేక వర్గం, మా ఊర్లో అయితే పూజారోళ్ళు అంటారు వాళ్ళను, పూజారి మల్లేశం గారని మా ఊరు సర్పంచ్ కూడా అయ్యాడు, వాళ్ళ నాన్నగారు వీరమల్లయ్య గారు ఈ గుళ్ళో పూజారి అనమాట. బట్ నౌ యు సీ యాజ్ ఐ సెడ్ సొరటి అప్పయ్య వాళ్ళ ఫ్యామిలీ వాళ్ళ కులం ఏందో మనకు తెలియదు, బట్ ఎవ్రీబడి సపోజ్ టు రెస్పెక్ట్ ది హెరిడేటరీ రైట్స్ ఆఫ్ దట్ ఫ్యామిలీ ఇన్క్లూడింగ్ ది గవర్నమెంట్ అఫీషియల్స్ ఆర్ ఎనీబడి. సో దిస్ ఈస్ ఇన్ బ్రీఫ్ ఐ కెన్ షేర్ విత్ యూ. సో ఇది జోగిని వ్యవస్థ వచ్చింది కదా సార్, వాళ్ళే ఫస్ట్ బోనం ఎత్తాలి అని ఉంది, వాళ్ళు బంగారు బోనం ఎత్తుతారు అంటారు, సో దాని గురించి చెప్పండి. మనం కనుక మన తెలంగాణ చరిత్ర ఇంచుమించుగా శాతవాహనుల కాలం నుండి కోటిలింగాల నుంచి ప్రారంభిస్తే 1590లో నిర్మించినటువంటి హైదరాబాద్ నగరం దాకా ప్రయాణం గడితే 2014 జూన్ 2 ఏర్పడ్డటువంటి తెలంగాణ రాష్ట్రం వరకు ప్రయాణం గడితే ఎక్కడ కూడా చారిత్రక ఆధారాలు ప్రత్యేకంగా ఈ బంగారు బోనం కానీ వెండి బోనం కానీ లేక ముందు బోనం కానీ జోగినీలు కానీ లేక దేవదాసీలు కానీ ఎత్తుకొని ముందు నడవాలన్నటువంటిది అయితే చారిత్రక పరంగా మాకు ఎక్కడ కూడా మేము చదివాము, యజ్దాని గారి వాల్యూమ్ చదివాము, అరుణ్ ఖాన్ షేర్వాణి మన ఉస్మాన్ యూనివర్సిటీ ఎస్టాబ్లిష్ అయినాక మొట్టమొదటి చరిత్ర అధ్యాపకుడిగా
నియమించబడ్డాడు. ఆయన పుస్తకాలు చదివాము. పరబ్రహ్మ శాస్త్రి గారు కాకతీయాస మీద పిహెచ్డి చేశారు, ఆ పుస్తకాలలో కూడా చూశాము. గ్రామ దేవతల ఆరాధన అన్నది ఒక నిర్దిష్టమైనటువంటి నెల, ఆషాఢం కానీ శ్రావణం కానీ చేసుకునేవారు, ఇవన్నీ ఉన్నాయి. కానీ జోగినులు ప్రత్యేకంగా బోనం ఎత్తుకోవాలన్నటువంటిది సమర్థించడానికి లేక విమర్శించడానికి మన దాని మాత్రం ఆధారాలు లేవు. ప్రొఫెసర్ వకలాపురం లలితా మేడం గారు హెచ్సిలో ఫోక్లో స్టడీస్లో చేసి రిటైర్ అయ్యి చనిపోయారు ఒక 2 ఇయర్స్ కింద. మార్నింగ్ ప్రొఫెసర్ వాళ్ళ హస్బెండ్ ప్రొఫెసర్ వి రామకృష్ణ సార్తో కూడా మాట్లాడాను. చెప్పాడు, అంజయ్య ఆ బుక్ దొరికితే కానీ నీకు సమాధానం దొరకదేమో ఆరిజిన్ గురించి అన్నాడు. అంటే నిన్న సమ్ హౌ ఐ విల్ ట్రై టు మ్యాచ్ అప్ సార్, ఐ ట్రై టు ట్రేస్ దట్ బుక్, సంబడి ఇట్ ఈస్ అండర్ ఇష్యూ. కాబట్టి జోగిన్లు ఇవాళ మనము చూస్తున్నాం ఏంటంటే అందరికంటే ఎక్కువ ప్రాధాన్యత వాళ్లకు ఇచ్చి ముందు తీసుకెళ్తున్నారు. దీన్ని మనం ఒక విషయం మీకు ఇంకోటి చెప్పాలి. ఇప్పుడు మనం ఎంతసేపు హైదరాబాదు లేక లష్కర్ బోనాల గురించి లేక తెలంగాణ బోనాల గురించి మాట్లాడుతున్నాం. ప్రతి ప్రధానమైనటువంటి ఆలయానికి ఉత్సవాలు జరపడము సంవత్సరంలో ఒక నిర్దిష్టమైనటువంటి నెలలో లేక వారం పాటు 2 రోజుల పాటు అనేది మనం చూస్తాం. ఆ యాంగిల్లో కనుక మనం చూసినప్పుడు శ్రీవారి బ్రహ్మోత్సవాలు తిరుపతిలో లేక తిరుమలలో జరగడము, తర్వాత ఏంటంటే మనకు అజ్మీర్లో అంటే ఎప్పుడైతే ముస్లింల అధికారం ఇక్కడ నెలకొల్పబడిందో సూఫీలు వచ్చిన తర్వాత అజ్మీర్ దర్గాలు ఉర్సు ఉత్సవాలు కానీ, లేక ఇంకా మనము కొంచెం ముందుకొస్తే ఇప్పుడిప్పుడే మనం బాగా బ్రహ్మాండంగా జరుపుకున్నటువంటి బతుకమ్మ పండుగ కూడా సమూహాల యొక్క విశ్వాసాలను కొన్ని సందర్భాల్లో గౌరవించి దాన్ని మనం చారిత్రక ఆధారాల గురించి మాట్లాడకుండా అంగీకరించవలసి వస్తుంది. సో ఇక్కడ జోగినులకు ప్రాధాన్యత ఇచ్చేది కూడా మనం ఆ విధంగానే నమ్మవలసినటువంటి అవసరం ఉందని నా వ్యక్తిగతమైనటువంటి అభిప్రాయం. ఇప్పుడు పోతరాజు వాళ్ళ రోల్ ఏంటి, అసలు వాళ్ళది కంపల్సరీ ఉంటుంది బోనాలు టైంలో, వాళ్ళ ప్రత్యేకత చెప్పండి. మనకు ఉన్నటువంటి సమాచారాన్ని గనక మనము జాగ్రత్తగా చూస్తే ఇంచుమించు 1974 మాట చెప్తున్నాను, రెజిమెంటల్ బజార్ క్వైట్ ఆపోజిట్ మన రైల్వే స్టేషన్కి ఏదైతుందో, మనం ఒక 2 అడుగులు ముందుకేస్తే ఎడమ చేయికి మా కులస్తులు ఒక 8 ఫ్యామిలీస్ ఉంటాయి అన్నమాట. అక్కడ ఒక అమ్మవారి గుడి ఉంది చిన్నది, వేర్ మై మదర్ గాట్ మ్యారీడ్ యాక్సిడెంటల్. నేను అక్కడ ఉన్నటువంటి పెద్ద మనుషులతో మాట్లాడితే వాళ్ళు చెప్పింది ఏంటంటే 1950s వరకు కూడా పెద్దగా ఈ పోతురాజులు బోనాల ముందు నడవడం కానీ నృత్యాలు చేయడం కానీ గంతులు వేయడం కానీ ప్రత్యేకంగా వాళ్ళకేం తెలియదంట. 1956 తర్వాతనే ఈ కల్చర్ క్రమక్రమంగా ముందుకు వచ్చింది అని అక్కడ ఉన్నటువంటి పెద్ద మనుషులు పనాస రామలింగమ్మ అని, షీఈస్ అరౌండ్ 94, ఆమె చెప్పినటువంటి మాట చెప్తున్నాను, నా వ్యక్తిగతంగా అది. అండ్ మేము ఎప్పుడైతే 78 ఆ ప్రాంతంలో చార్మినార్ దగ్గరున్నటువంటి కాళికమాన్ ప్రాంతానికి వలస వచ్చామో కరువు వచ్చినందువల్ల అక్కడ నేను చూశాను ఒక ఆయన మున్నూరు కాపు ఆయన ఉండే నరసింహరావు అని, ఆయన 65 ఏళ్ల వయసులో ఆ పోతరాజేశం వేసేవాడు పంజాషా దగ్గర వాళ్ళు ఇల్లుండే. ఒక 2-3 మాటలు మేమేదో మాట్లాడడానికి ప్రయత్నం చేసినాం పిల్లలమైనా కూడా, బట్ ఐఎమ్ అనేబుల్ టు గెట్ వై, వాట్ ఈస్ ద యునిక్నెస్ ఆఫ్ దిస్ పోతురాజు. ఇప్పుడు నేను చెప్పాను కదా చిక్కటిపల్లిలో మా ఇల్లు ఉన్నది, ఆ ఇల్లు పక్కకి అమ్మవారి గుడి ఉంది, మా వెనకకేమో ఆ సూర్యనగర్ బస్తీ కమ్యూనిటీ హాల్ ఉంది, అందులో ఒక 4-5 గంటలు పోతురాజుల అలంకరణ జరుగుతుంది. ఇంకా వాళ్ళు ఆ ఇద్దరు కూడా హార్డ్లీ బిలో 30 ఉంటారు, ఓ మొత్తం ఆ బస్తీ మొత్తం దుంకులాటుంటారు. ఇప్పుడు ఏమైపోయిందంటే చిన్నపిల్లలు కూడా ఈ సాంగ్ల కోసం అనుకూలంగా వాళ్ళు డ్యాన్స్ చేయడం నృత్యం చేయడం అనేది మనం చూస్తున్నాం. అంటే ఓకే, ఒక పెళ్లి తంతుకు పూజారి కావాలన్నాము, అయ్యగారు కావాలన్నాము, బహుశా బోనం అమ్మవారికి సమర్పించడానికి మరి పోతురారు నృత్యము ఏమన్నా చాలా ప్రాధాన్యత ఉన్నదేమో అని మనకు అనిపిస్తుంది అన్నమాట. ఎందుకంటే లేడీస్ ఏమో వాళ్ళు పునకం వచ్చి ఊగుతూ ఉంటారు వ్యాపకమ్మలు పట్టుకొని, ఈ పోతురాలేమో ఆ ఒక తాళ్ల లాంటివి ఉంటాయి కదా కోలలు, అవి పట్టుకొని అందరినీ భయపట్టిస్తూ పరుగులు తీస్తూ ఉంటారు. ఇది సంస్కృతిలో ఒక భాగం అయిపోయింది. ఇప్పుడు దాన్ని మనము ఇంకా అంటే దాన్ని అంగీకరించవలసినటువంటి ఆవశ్యకత ఉందన్నది నేను భావిస్తున్నాను అన్నమాట.
రంగం భవిష్యవాణి అంటారు కదా, సో దాని గురించి మాకు కొంచెం చెప్పండి. వాస్తవంగా చెప్పాలంటే బోనాల సందర్భంగా రెండో రోజు ఆ స్థానికంగా ఉన్నటువంటి ఒక సీనియర్ మోస్ట్ మహిళ కానీ, కొన్ని సందర్భాల్లో కొన్ని ఊళ్ళల్లో మేల్ మెంబర్ కానీ, తనకున్నటువంటి అనుభవాలను ప్రోగు చేసుకొని రికలెక్ట్ చేసుకుంటూ భవిష్యత్తులో ఏం జరగబోతుంది, ముఖ్యంగా నిన్ననే మనం సికింద్రాబాద్ రంగం గురించి ఇలా పేపర్లో చూసాం, సాకలు పెట్టండి వర్షాలు బాగా కురుస్తాయని చెప్పారు. ఇది మనము కొంతవరకు నమ్ముతాం, ఎందుకంటే దుర్గమ్మ అని మా ఊరు దగ్గర ఒక 50 సంవత్సరాల మహిళ ప్రతి శుక్రవారము భవిష్యవాణి చెప్పేది. ఈవెన్ మై మదర్ యూజ్ టు విజిట్ దట్ పెద్దకంజర్ల విలేజ్ ఎవ్రీ ఫ్రైడే, బికాస్ మై మదర్ వాజ్ నాట్ బ్లెస్డ్ విత్ చిల్డ్రన్ ఆఫ్టర్ మీ. సో రిగార్డింగ్ దిస్ న్యూ ట్రెండ్ విచ్ ఈజ్ ఎమర్జింగ్ రైట్ ఫ్రమ్ 1980s ఆన్వర్డ్స్ ఇన్ ది కేస్ ఆఫ్ లాల్ దర్వాజా బోనాలు ఆర్ గోల్కొండ బోనాలు ఆర్ సికింద్రాబాద్ మహంకాళి బోనాలు, మోస్ట్ ఆఫ్ ది పీపుల్ ఆఫ్ ఆల్ ఏజెస్ ప్రిఫర్స్ టు లిజన్ ది రంగం ఆర్ భవిష్యవాణి. వెదర్ దట్ భవిష్యవాణి ఈజ్ గోయింగ్ టు టర్న్ ఇన్ టు 100% రియాలిటీ ఆర్ నాట్ దట్ వీ కాంట్ సే, బట్ స్టిల్ ఫేత్ ఈస్ ఫేత్. యూ కాంట్ ఆస్క్ పీపుల్ టు గివ్ అప్ ది ఫేత్ బికాస్ దట్ ఈస్ ట్రస్ట్ అండ్ ఐ బిలీవ్ దట్ టు సమ్ ఎక్స్టెంట్ ఇట్ బికమ్స్ రియాలిటీ ఆల్సో. రిగార్డింగ్ ది మదర్ గాడెసెస్ వర్షిప్ ఇన్ అవర్ కల్చర్, సింధు నాగరికత శిథిలాలలోనే అమ్మ తల్లిని ఆరాధించారు అని మనకు సర్ జాన్ మార్షల్ గారు రూపొందించిన రిపోర్ట్ వల్ల తెలుస్తుంది. మరి భారతీయ సంస్కృతికి భారతీయ నాగరికతకు పట్టణాల కంటే కూడా గ్రామాలే ప్రధానమైనటువంటి ఆధారాలు, కాబట్టి ప్రతి గ్రామంలో కూడా గ్రామదేవతల ఆదరణ, గ్రామదేవతల యొక్క ఆరాధన అన్నది జరుగుతున్నట్టు మనకు తెలుస్తుంది. ఉదాహరణకు మన తెలంగాణ ప్రాంతంలో ముఖ్యంగా 1163 నుంచి 1323 వరకు స్వతంత్ర కాకతీయ రాజులుగా హనుమకొండ వరంగల్ రాజధానులుగా పరిపాలించిన కాకతీయుల పేరు కూడా కాకతి అనేటటువంటి అమ్మవారిని ఆరాధించినందువల్ల వచ్చిందని పరబ్రహ్మ శాస్త్రి మొదలగు చరిత్రకారులు తమ అభిప్రాయాలు వ్యక్తం చేశారు. ఈ గ్రామదేవతలను ముఖ్యంగా ఫీమేల్ డీటీస్ గురించి మనము చూసినప్పుడు ఏంటంటే ముత్యాలమ్మ, నల్లపోచమ్మ, గండిమైసమ్మ, పోలేరమ్మ, ఎల్లమ్మ, మల్లమ్మ ఈ విధంగా మనం పేర్లు వింటుంటాము. కానీ కొన్ని సందర్భాల్లో కలకత్తాలో బాగా ప్రసిద్ధిగాంచినటువంటి కాళీమాత పేరు మీద కూడా కాళీ దేవాలయాలు ఈ మధ్యకాలంలో మన తెలంగాణ రాష్ట్రంలో కొన్ని ప్రాంతాల్లో వచ్చాయి. మనము చిలుకూరు బాలాజీ వెళ్ళే రోడ్లో ఉన్నటువంటి కాళీఘాట్ మందిర్ అని ఏదైతే ఉన్నాదో దానికి కేవలము బెంగాలీస్ మాత్రమే విజిట్ చేయడం లేదు. ఇప్పుడు మన చార్మినార్ దాని పరిసర ప్రాంతంలో ఒక 1200 బెంగాలీ కుటుంబాలు కలకత్తా అంటే వెస్ట్ బెంగాల్ నుంచి వలస వచ్చి వాళ్ళంతా కూడా నగల తయారీ లేక డైమండ్ సెట్టింగ్ వర్క్లో ఉంటారు. వాళ్ళందరూ కూడా కాళీమాత మందిర్కు నవరాత్రులలో అంటే దసరా నవరాత్రులలో వెళ్తుంటారనమాట. దాంతోపాటు ఏంటంటే మన తెలుగు వాళ్ళు అంటే స్థానికులు కూడా పోవడము ప్రారంభించారు. కాబట్టి హైదరాబాద్ సంస్కృతిని కనుక మనం చూసినట్టయితే 204 సంవత్సరాల చరిత్ర ఉన్నటువంటి బోనాల పండుగ ఎంత ముఖ్యమో, రాష్ట్ర పండుగగా గుర్తింపు పొందినటువంటి బతుకమ్మ కూడా మనకు ఇలా అంతే ముఖ్యమైంది. అదేవిధంగా ఈ సుందరమైనటువంటి నగరాన్ని నిర్మించినటువంటి కుతుబ్షాహి సుల్తాన్ అయిన మహమ్మద్ కులీ కుతుబ్షా కాలం నాటి హైదరాబాద్లో జరిగేటటువంటి ఇంచుమించు 400 పైన సంవత్సరాల చరిత్ర కలిగిన మొహరం పండుగ
కూడా ఈనాడు పీర్ల పండుగ రూపంలో తెలంగాణలోని పలు గ్రామాల్లో హిందూ ముస్లింలు సమైక్య భావంతో సోదర భావంతో జరుపుకోవడము ఒక విశేషం. అదేవిధంగా ఈ బోనాలు, ఈ బతుకమ్మ, ఈ మొహరం పండుగను కనుక మనం చూసినట్టయితే, ఈ బోనాలు బతుకమ్మ మనకు ఆంధ్ర రాయలసీమ ప్రాంతంలో కనబడకపోవచ్చు, కానీ ఆంధ్ర రాయలసీమ ప్రాంతంలో కూడా సూలూరుపేట, నెల్లూరు, విజయవాడ, తర్వాత ఈ అనంతపురంలో, కదిరి ఆ ప్రాంతాల్లో కూడా మనకు మొహరం పండుగ ఇప్పటికి కూడా హిందూ ముస్లింలు కలిసిమెలిసి జరుపుకోవడము ఆనాటి పాలకులు ప్రజల యొక్క విశ్వాసాలకు సోదరభావానికి, నేటి హైదరాబాద్ యొక్క లేక తెలంగాణ యొక్క ఈ మిశ్రమ సంస్కృతికి, కాంపోజిట్ కల్చర్కు ఒక ప్రత్యేకతగా మనం చెప్పుకోవచ్చు. అంటే చరిత్ర చదివి లేక చరిత్ర చదివి ఏం చేస్తాము అంటే, చరిత్ర చదివి యుద్ధాలు చేయం మనము, చరిత్ర చదివి మనము గతానికి వర్తమానానికి ఒక వారధిని నిర్మిస్తాము, భవిష్యత్తుకు ఒక సుగమమైనటువంటి మహోన్నతమైనటువంటి ఆశయాలతోటి ముందుకు సాగేటటువంటి సాంప్రదాయానికి మనము శ్రీకారం చుడతాము. సో ఇలా బోనాలు నాట్ ఓన్లీ ఫర్ హిందూస్ ఆఫ్ తెలంగాణ బట్ ఎవ్రీబడీస్ పార్టిసిపేటింగ్. మీరు కనుక మీకు ఒక నా మెమరీస్ తెచ్చుకుంటాను, నేను ఇంటర్మీడియట్ చదివే రోజులలో గవర్నమెంట్ సిటీ కాలేజీలో బోనాల జులుసు డే టైంలో వెళ్ళేది కాదు, తొట్టెల ఊరేగింపు డే టైంలో వెళ్ళేది కాదు, చార్మినార్ భాగ్యలక్ష్మి ఆలయం పక్కకే క్వైట్ ఆపోజిట్ దట్ యునాని హాస్పిటల్ ఒక చిన్న 10 చెక్కలేసి స్టే చేసేవాళ్ళు. అక్కడ లాల్ దర్వాజా బోనాలు లేక మన ఏమంటారు అంటే ఇంజన్ బౌలి నుంచి వచ్చే బోనాలు, అలియా దర్వాజా నుంచి వచ్చే బోనాలు లేక బార్కస్ ప్రాంతంలో ఉన్న హిందువులు జరుపుకునేటటువంటి చేసుకునే బోనాలు ఎప్పుడైతే ఊరేగింపుగా తొట్టెల్లో వచ్చేటి బోనాలు రాకపోయేది, అప్పుడు ఆ రోజులలో చాలా ప్రసిద్ధిగాంచినటువంటి పాట ఏంటంటే, కోడివాయలచ్చమ్మది కోడి పుంజువాయలచ్చమ్మది. సో ఇవాళ మనం ఏంటంటే మోడర్న్ ట్రెండ్, బాహుబలి సినిమా పాటలు కూడా మన బోనాల జాతర దగ్గర వింటున్నాము, డ్యాన్సులు చూస్తున్నాం. సో మారిన పరిస్థితుల్లో మనసు మంచిగా ఉండి ఆలోచన విధానం పాజిటివ్గా ఉంటే అందరూ ఆనందంగా ఉండొచ్చు. అక్కడ మతము కులము అన్నది ఏ రకమైనటువంటి అడ్డంకిగా ఉండయని మనం భావించవచ్చు అన్నమాట. ఇది తొట్టెల ఊరేగింపు గురించి ఏంటి సార్, అసలు దాని వాల్యూ, దాని ప్రత్యేకత ఏంటి? మనము ఒకసారి కనుక ఈ బోనాల పండుగ ఉత్సవాలను కనుక జాగ్రత్తగా పరిశీలిస్తే, బోనం తీయడము, బోనాన్ని సమర్పించడము లేక పోతురాజుల యొక్క విన్యాసాలు లేక ఈ రంగము భవిష్యవాణి ఎంత ప్రాధాన్యత సంతరించుకుందో, ప్రతి కుటుంబం ఆ ప్రాంతంలో ఉన్నటువంటి అమ్మవారికి బోనంతో పాటు వెదురు కళ్ళతోటి రంగురంగు పేపర్లతోటి తయారు చేసినటువంటి చిన్న పెద్ద స్థాయి తొట్టెలను ఊరేగింపుగా తీసుకెళ్తూ, కొన్ని సందర్భాల్లో ఈ నారాయణగూడ విట్టల్వాడి ప్రాంతంలో ఆ మెల్కోటే పార్క్ ఎదురుగా ఒక నర్సింగ్ యాదవ్ అనే ఫ్యామిలీ ఉన్నది, వాళ్ళు 2 పొట్టేళ్లను పెద్ద సైజు తెచ్చి ఆ ఇత్తడితో చేసినటువంటి రథం ఉందన్నమాట, దాన్ని ఆ మెల్కోటే పార్క్ విట్టల్వాడి అమ్మవారి గుడికాడికి వెళ్ళి తిప్పుకొని వస్తారు. అంటే పొట్టేళ్లతోటి ఈ అంటే ఒక వైపున తొట్టెలు పోతుంటుంది, ఇంకొక వైపున ఈ పొట్టేళ్లు రథం గుంజుకొని పోతుంటాయి, అక్కడ కొబ్బరికాయలు కొట్టే వాళ్ళు కొడుతుంటారు, ప్రసాదం మంచే వాళ్ళు మస్తుంటారు. అంటే తొట్టెలు అన్నది ఒక రకమైన కొబ్బరికాయ కొట్టి మొక్క ఎట్లా తీర్చుకుంటామో తొట్టెలను సమర్పించుకొని కూడా మొక్క తీర్చుకుంటున్నారని భక్తులు మనం భావించవచ్చు. ఇంకా మనకు తెలిసింది ఏంటంటే, పెళ్ళైనటువంటి జంటలకు గనక సంతానం చాలా కాలం వరకు చేకూరకుంటే, ఈ తొట్టెలను అక్కడ అమ్మవారి దగ్గర ఏదో కడితే మొక్కుంటే సంతానం జరుగుతుందన్నటువంటి నమ్మకం కూడా నేను మా ఊర్లో చూసినటువంటి మీతో షేర్ చేసుకుంటాను. థ్యాంక్ యూ సో మచ్ సార్, మాకోసం వచ్చి హిస్టరీ చెప్పినందుకు మాకు చాలా విషయాలు తెలిసినాయి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ.